밤마다 들려오는 코골이 소리 때문에 가족이 먼저 잠에서 깨는 집 많으시죠? 그런데 코골이 참는 게 아니라 줄일 수 있습니다. 코골이의 원인, 코골이는 잠들었을 때 기도가 좁아지면서 공기가 진동해 나는 소리입니다. 특히 바로 누워 자면 혀와 목 근육이 뒤로 떨어져 코골이가 심해집니다. 첫 번째 방법, 수면 자세 바꾸기. 가장 효과적인 방법은 단 하나, 옆으로 자는 겁니다. 백이나 쿠션으로 등을 받쳐주면 자는 동안 자세가 돌아가는 것도 막을 수 있습니다. 두 번째 방법, 코 막힘 해결. 코가 막히면 입으로 숨 쉬게 되고 코골이는 더 커집니다. 자기 전 코세척, 가습기, 그리고 약국이나 다이소에서 파는 코확장 밴드만으로도 차이가 큽니다. 세 번째 방법, 술과 흡연 줄이기. 술은 기도 근육을 과하게 이완시켜 코골이를 악화시킵니다. 특히 잠들기 4시간 전 음주, 이건 정말 중요합니다. 네 번째 방법, 배기 높이 점검. 배기가 너무 높으면 목이 꺾여 기도가 더 좁아집니다. 목만 받쳐주고 턱이 들리지 않는 높이가 가장 좋습니다. 다섯 번째 방법, 혀와 목 운동. 혀를 입천장에 붙였다 떼기, 아예 이오를 크게 발음하기. 하루 5분만 해도 2에서 3주 후 효과를 느끼는 분들이 많습니다. 주의해야 할 경우, 하지만 코골이와 함께 숨이 멎거나 낮에 너무 졸리다면 수면무호흡증일 수 있습니다. 이 경우엔 꼭 병원 상담이 필요합니다. 코골이는 체질이 아니라 관리의 문제입니다. 오늘부터 하나만 바꿔보세요. 가족의 잠이 달라집니다.